ಹರಿ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ದೈವಭಕ್ತಿ ಕಾರ್ಯಕ್ರಮ ಸಂದರ್ಶಕ ಮಹಾಶಿವರಂದರಿಗೂ ಕೂಡ ಶುಭ ಸ್ವಾಗತ. ಶ್ರೀ ಶಾರ್ವರಿನಾಮ ಸಂವತ್ಸರ ಜ್ಯೇಷ್ಠ ಬಹುಳ ಅಮಾವಾಸ್ಯ 21 ತಾರೀಕು ಜೂನ್ ನೆಲ 2020 ಆದಿವಾರಂ ಅರ್ಧಾಧಿಕ ರಾಹುಗ್ರಸ್ತ ಪಾಕ್ಷಿಕ ಸೂರ್ಯಗ್ರಹಣಮು. ಈ ಪೇರು ಜಾಗೃತಿಗಾ ಗಮನಿಸಾಲಿ. ಅರ್ಧಾಧಿಕ ರಾಹುಗ್ರಸ್ತ ಪಾಕ್ಷಿಕ ಸೂರ್ಯಗ್ರಹಣಮು ಅಂತೇ ರಾಹು ಸೂರ್ಯಭಗವಾನುಡಿ ಯೊಕ್ಕ ಉಪರಿತಲಾನ್ನಿ ಸಗಂ ಪೈಗಾ ಅಂತೇ 3 ವಂತುಲು ಪೈನ ಆಕ್ರಮಿಸಿ ಉಂಟಾಡು. ಅಂದುಚೇತ ಇದು ಸಂಪೂರ್ಣ ಸೂರ್ಯಗ್ರಹಣಂ ಕಾದು. ಸಂಪೂರ್ಣ ಸೂರ್ಯಗ್ರಹಣ ಅಂತೇ ಸೂರ್ಯಮಂಡಲಾನ್ನಿ ಪೂರ್ತಿಗಾ ಆವರಿಸೇಸ್ತಾಡು ರಾಹು. ಅದು ಸಂಪೂರ್ಣ ಸೂರ್ಯಗ್ರಹಣಂ. ಇದು ಸಂಪೂರ್ಣ ಸೂರ್ಯಗ್ರಹಣಂ ಕಾದು. ಅದಕ್ಕೆ ಮನಗಡ ಏಮಿಚ್ಚಾರು ಪಂಚಾಂಗಲ್ಲೋ ಅರ್ಧಾಧಿಕ ರಾಹುಗ್ರಸ್ತ ಪಾಕ್ಷಿಕ ಸೂರ್ಯಗ್ರಹಣಮು ಅಂತ ಚೆಪ್ಪರು. ಆ ಪೇರುಲೋನೇ ಉನ್ನದಿ ಗ್ರಹಣ ಯೊಕ್ಕ ವಿಶೇಷಂ. ಅರ್ಧ ಅಂತೇ ಸಗಂ, ಅಧಿಕ ಅಂತೇ ಎಕ್ಕುವ. ಅರ್ಧಾಧಿಕ ಸಗಂ ಪೈನ ರಾಹುಗ್ರಸ್ತ ರಾಹುಚೇತ ಆಕ್ರಮಿಸಬಡಿನ ಪಾಕ್ಷಿಕ ಕೊನ್ನಿ ಪ್ರಾಂತಾಲಕು ಮಾತ್ರವೇ ಕನಿಪಿಸೇಟ ಸೂರ್ಯಗ್ರಹಣಮು. ಗ್ರಹಣಂ ಅಂತೇ ಪಟ್ಟುಬಯಟ, ಕಪ್ಪಬಯಟ, ಆವರಿಸಬಯಟ. ಎವರ ಚೇತ? ರಾಹು ಚೇತ. ರಾಹುಗ್ರಸ್ತಮೈನ ಸೂರ್ಯಗ್ರಹಣಂ ಭಾರತದೇಶಂಲೋ ಮಾತ್ರವೇ ಅರ್ಧಾಧಿಕ ಪಾಕ್ಷಿಕಂ ಕನಿಪಿಸ್ತುಂದಿ. 3 ವಂತುಲು ರಾಹು ಚೇತ ಕಪ್ಪಬಡಿ ಉಂಟುಂದಿ. ಅಂತೇ ಸೂರ್ಯಕಿರಣಾಲು ಪೂರ್ತಿಗಾ ಪ್ರಸರಿಸವು. ಅತಿನೀಲಲೋಹಿತ ಕಿರಣಾಲು 3 ವಂತುಲ ಪೈನ ಭೂಭಾಗಂ ಮೇಲೆ ಪ್ರಸರಿಸ್ತೂ ಉಂಟಾಯಿ. ಸಾಮಾನ್ಯಂಗಾ ಸೂರ್ಯಭಗವಾನುಡಿ ಯೊಕ್ಕ ಕಿರಣಾಲನು ಶುಭಕರಂಗಾ ಶುಭಪ್ರದಂಗಾ ಮಾನವಲೋಕಾನಿಕಿ ಅಂದಿಂಚೇಟಟುವಂಟಿ ಒಕ ರಕ್ಷಣ ಕವಚಂ ಓಜೋನ್ ಪೊರ. ಕಾನಿ ಈ ಗ್ರಹಣ ಸ್ಥಿತಿಲೋ ಆ ಓಜೋನ್ ಪೊರ ಉನ್ನಪ್ಪಟಿಕೀ ಕೂಡ ಅತಿನೀಲ ಲೋಹಿತ ಕಿರಣಾಲು, ಅತಿನೀಲ ಲೋಹಿತ ಕಿರಣಾಲು ಆವರಣನು ಚೀಲ್ಚುಕುಂಟೂ ವಚ್ಚೇಸ್ತಾಯಿ. ತತ್ಫಲಿತಂಗಾ ಆ ಕೊದ್ದಿ ಸಮಯಂಲೋ, ಆ ಸ್ವಲ್ಪ ಸಮಯಂಲೋ ಆ ಕಿರಣಾಲನ್ನು ಮನಂ ಚೂಡಕೂಡದು. ಸಾಮಾನ್ಯಗಾ ಕಿರಣಾಲು ಕನಿಪಿಸವು. ಮೇಘಚ್ಛನ್ನಮೈನಟ್ಟುಗಾ ಮೇಘಾಲು ಅಡ್ಡುಪಡಿತೇ ಸೂರ್ಯಮಂಡಲಂ ಎಲ್ಲ ಕನಿಪಿಸದೋ ಅಲ್ಲ ರಾಹು ಕವಳಿಂಚೇಸಿ ಉಂಟಾಡು ಗನಕ, ಆವರಿಂಚೇಸಿ ಉಂಟಾಡು ಗನಕ ಮನಕು ಕನಿಪಿಸವು. ನಿಜಾನಿಕಿ ರಾಹು ಮನಕು ಮೇಲು ಚೇಸ್ತುನ್ನಾಡು. ಕಾರಣ ಏಟಿ? ಆ ಸಮಯಂಲೋ ಅತಿನೀಲ ಲೋಹಿತ ಕಿರಣಾಲು ಪ್ರಸರಿಸ್ತಾಯಿ ಗನಕ ಅವಿ ಮನ ಪೈನ ಪಡಕುಂಡಾ ಕಾಪಾಡುತ್ತಾಡು. ಆ ಸಮಯಂಲೋ ಓಜೋನ್ ಪೊರ ಕೂಡಾ ಏಮೀ ಚೇಯಲೇದು. ಅಟುವಂಟಿ ವಿಶೇಷಮೈನ ಸಮಯಂ ಗ್ರಹಣ ಸಮಯಮು, ಮುಖ್ಯಂಗಾ ಸೂರ್ಯಗ್ರಹಣಂ. ದೀನಿಕಿ ಜ್ಯೋತಿಷಶಾಸ್ತ್ರಂಲೋ ಇಲಾಂಟಿ ಪಾಕ್ಷಿಕ ಸೂರ್ಯಗ್ರಹಣ ಏನಂತಾರಂತೇ ಚೂಡಾಮಣಿ ನಾಮಕ ಗ್ರಹಣಮು ಅಂತಾರೆ. ಚೂಡಾಮಣಿ ಗ್ರಹಣಮು. ಚೂಡಾಮಣಿ ಅಂತೇ ಶಿರೋರತ್ನಂ. ಶಿರೋರತ್ನಂ ಜಡಕು ಜಡಪೈ ಪೆಟ್ಟುಕೊಂಡಾರು ಅಲಂಕಾರಂಗಾ. ಅದು ಎಲ್ಲ ಉಂಟುಂದಿ? ವಲಯಾಕಾರಂಗಾ ಉಂಟುಂದಿ. 3 ವಂತುಲು ಭಾಗವೇ ಕನಿಪಿಸ್ತುಂದಿ ಆ ವಲಯಂಲೋ. ಮಿಗತಾ ವಂತು ಶೂನ್ಯಂ. ಆ ಆಕಾರಲ್ಲೋ ಉಂಟುಂದು ಗನಕ ಚೂಡಾಮಣಿ ನಾಮಕ ಗ್ರಹಣಮು. ಇದು ಕೇವಲಂ ಕೊನ್ನಿ ಪ್ರಾಂತಾಲ್ಲೋ ಪಾಕ್ಷಿಕಂ, ಮರಿಕೊನ್ನಿ ಪ್ರಾಂತಾಲ್ಲೋ ಪೂರ್ಣಮವಚ್ಚು. ಅಲಾಂಟಿ ವಿಶೇಷಮೈನ ಸೂರ್ಯಗ್ರಹಣ ಗುರಿ ಮನಂ ತಿಳಿಸ್ಕುಂದಾಂ ಇಪ್ಪುಡು. ಆರೋಗ್ಯಂ ಭಾಸ್ಕರಾದಿ ಛೇತ್ ಜ್ಞಾನಮಿಛೇತ್ ಹುತಾಶನಾತ್, ಐಶ್ವರ್ಯಮೀಶ್ವರಾದಿ ಛೇತ್ ಮೋಕ್ಷಮಿಛೇತ್ ಜನಾರ್ದನಾತ್ ಅನ್ನ ಶಾಸ್ತ್ರಂ ಚೆಬುತೋಂದಿ. ಆರೋಗ್ಯಂ ಭಾಸ್ಕರಾದಿ ಛೇತ್ ಜ್ಞಾನಮಿಛೇತ್ ಹುತಾಶನಾತ್, ಐಶ್ವರ್ಯಮೀಶ್ವರಾದಿ ಛೇತ್ ಜ್ಞಾನಮಿಛೇತ್ ಜನಾರ್ದನಾತ್. ಆರೋಗ್ಯಂ ಕಾವಾಲಂಟೇ ಸೂರ್ಯುಣ್ಣೇ ಪ್ರಾರ್ಥಿಸಾಲಿ. ಆಯನ ಕಿರಣಾಲೇ ಮನಕು ಆರೋಗ್ಯಾನ್ನಿ ಪ್ರಸಾದಿಸ್ತುನ್ನಾಯಿ. ಜ್ಞಾನಮಿಚ್ಛೇತ್ ಹುತಾಶನಾತ್. ಜ್ಞಾನಂ ಕಾವಾಲಂಟೇ ಅಗ್ನಿಹೋತ್ರುಣ್ಣಿ ಪ್ರಾರ್ಥಿಸಾಲಿ. ಆ ಅಗ್ನಿಹೋತ್ರುಡಿ ಯೊಕ್ಕ ತೇಜಸ್ಸು ಮನಕು ಮಾರ್ಗದರ್ಶನಂ ಕಾಕಪೋತೇ ಅಂತ ಅಜ್ಞಾನವೇ. ಜ್ಞಾನಂ ಕಾವಾಲಂಟೇ ಅಗ್ನಿಹೋತ್ರುಣ್ಣಿ ಪ್ರಾರ್ಥಿಸಾಲಿ. ಜ್ಞಾನಾನಿಕಿ ಅಧಿಷ್ಠಾನಂ ಅಗ್ನಿಹೋತ್ರುಡು. ಆಯನ ವೆಲುಗೇ ಜ್ಞಾನಂ.
ఆ వెలుగు లేకపోతే అజ్ఞానం. ఐశ్వర్యం ఈశ్వరాదిచ్ఛేత్. ఐశ్వర్యం అంటే ఆధిపత్యం. ఐశ్వర్యం అంటే సంపద కాదండి, ఐశ్వర్యంలో సంపద ఒక భాగం, ఆధిపత్యం అని అర్థం. ఆధిపత్యం కావాలంటే ఈశ్వరాత్ ఇచ్చేత్, ఈశ్వరుణ్ణి కోరాలి. మోక్షం ఇచ్చేత్ జనార్దనాత్, మోక్షం కావాలంటే జనన మరణ రాహిత్యమైనటువంటి కైవల్యం పొందాలంటే జనార్దనుడినే కోరాలి, శ్రీమహావిష్ణువునే కోరాలి అని శాస్త్రం చెప్తుంది. కనుక ఈ సూర్యగ్రహణం ఎవరికి ఆరోగ్యకరం, ఎవరికి అనారోగ్యకరం అది జాగ్రత్తగా ఆలోచించాలి. పాక్షిక గ్రహణం అవడం వల్ల భారతదేశానికి మూడు వంతులు దీని ప్రభావం ఉంటుంది. ఎక్కువ భాగం ఈ గ్రహణ కిరణ ప్రసార ప్రభావం ఉంటుంది. ఇంకో విశేషం ఏంటంటే శాస్త్రజ్ఞులు గ్రహణ సమయంలో ఎన్నో పరిశోధనలు చేస్తుంటారు. అనేక కొత్త నూతన విషయాలను వాళ్ళు మనకు ఆవిష్కరిస్తారు. మొత్తం మీద చూసినట్లయితే మనకు కనిపించినా కనిపించకపోయినా జనవరి నెలలో ఒకటి, జూన్ 5, జనవరి 10 ఒకటి, 2020 జనవరి 10, జూన్ 5, తర్వాత జూలై 5, ఈ మూడు చంద్రగ్రహణాలు. అలాగే జూన్ 21, తర్వాత డిసెంబర్ 14 ఒకటి, రెండు సూర్యగ్రహణాలు, మొత్తం 5 గ్రహణాలు ఉన్నవి మొత్తం భూమండలం మీద. కాకపోతే మనకు ఈ శార్వరి నామ సంవత్సరంలో సూర్యగ్రహణం ఒక్కటే మనకు ప్రభావం కల్పించేది. అందుచేత మనం ఈ సూర్యగ్రహణానికి చాలా ప్రాధాన్యం ఇవ్వాలి. సామాన్యంగా మనకు సూర్యగ్రహణం అమావాస్య నాడు, చంద్రగ్రహణం పూర్ణిమ నాడు వస్తుంటుంది. మరో విశేషం ఏంటంటే ఈ సూర్యగ్రహణం ఆదివారం రావడం ఒక పర్వదినం లాంటిదే. ఆదివారానికి అధిపతి సూర్యభగవానుడు. ఆయన ఏ వారానికి అధిపతి అయ్యాడో ఆ వారమే గ్రహణం రావడం చాలా విశేషమైనటువంటి సన్నివేశం, సంఘటన. ఇది ముఖ్యంగా కొన్ని ప్రాంతాలకు మాత్రమే పరిమితమై ఉన్నది. ఖగోళ శాస్త్రజ్ఞులు విశేష ప్రాధాన్యం ఉన్నది సూర్యగ్రహణానికి అని చెప్తున్నారు. ఆసియా, ఐరోపా ప్రాంతాల్లో దీనికి ఎంతో ప్రభావం ఉన్నదని, ఈ సూర్యగ్రహణానికి. అలాగే మనకు దేశవ్యాప్తంగా ఈ ప్రభావం ఉంటుందని, పైగా తీవ్ర ప్రభావం ఉంటుందని, ఆసియా, ఐరోపా, ఆఫ్రికాలకు కొంతవరకు ఉంటుందని శాస్త్రజ్ఞులు చెప్తున్నారు. ప్రస్తుత పరిస్థితి కరోనా విషవ్యాధి విస్తరించినటువంటి పరిస్థితి. అందుచేత ఈ సూర్యగ్రహణం పాక్షికంగా మన దేశానికి, సంపూర్ణంగా మరికొన్ని దేశాలకు, ప్రపంచవ్యాప్తంగా అన్ని దేశాలకు కూడా కాస్త కొంత ప్రభావం ప్రసరింపజేస్తుంది. తత్ఫలితంగా మరింత ఈ విషవ్యాధి విస్తృతమయ్యే అవకాశం ఉన్నది. గ్రహణ సమయం స్వల్పమే అయినప్పటికీ దాని ప్రభావం విపరీతంగా ఉంటుంది. ఈ విషవ్యాధి విస్తృతి అనంతంగా అయిపోతుంది కేవలం సూర్యగ్రహణ ప్రభావంగా ప్రపంచాన్ని విశేష ప్రభావితం చేస్తుంది అని ఖగోళ శాస్త్రజ్ఞులు, అలాగే పంచాంగకర్తలు కూడా భావిస్తున్నారు. సూర్య ఆత్మా జగత్ అస్తస్థుషశ్చ అన్నారు. అంటే సూర్యభగవానుడు ఆత్మతత్వం కలిగిన వాడు. ఆత్మకారకుడు సూర్యుడు, మనఃకారకుడు చంద్రుడు అంటారు జ్యోతిషశాస్త్రాన్ని అనుసరించి. జగత్తుకు నేత్రం లాంటి వాడు. అలాంటి సూర్యభగవానుడు మనకు కనిపించకుండా రాహువు అడ్డుపడుతున్నాడు. ఏ సమయం? దీన్ని మూడు రకాలుగా చెప్తారు. గ్రహణ స్పర్శకాలం, గ్రహణ మధ్యకాలం, గ్రహణ మోక్షకాలం. గ్రహణ స్పర్శకాలం ఉదయం 10:25, గ్రహణ మధ్యకాలం ఉదయం 12:08, గ్రహణ మోక్షకాలం 1:54. మొత్తం మీద ఆద్యంత పుణ్యకాలం, అంటే మనం ఈ పుణ్యకాలాన్ని పరిగణన తీసుకోవాలంటే
3:29. ఇది గ్రహణ పుణ్యక ఆద్యంత పుణ్యకాలం అంటారు. ఆది అంత ప్రారంభం నుంచి ముగింపు వరకు 3:29 గ్రహణ సమయం. ఇది ఈ గ్రహణం ఏర్పడినటువంటి నక్షత్రాలు వాటిని అనుసరించి జాగ్రత్తగా ఎవరు దీని ప్రభావం ఎక్కువగా పొందుతారు అనేది కూడా మనం గమనించాలి. ఇది మిథున రాశిలో గ్రహణం జరుగుతుంది. మిథున రాశి అంటే మృగశిర 4వ పాదం, ఆర్ద్ర 1వ పాదం, మిథున రాశి. ఈ సమయంలో రాహుగ్రస్త గ్రహణం జరుగుతుంది. అంటే దీన్ని కంకణాకార గ్రహణం అని కూడా అంటుంటారు. గాజు ఆకారంలో కొంచెం మాత్రమే లోపం ఉంటుంది, మిగతా అంతా సూర్యమండలాన్ని వ్యాపించి ఉంటుంది రాహు యొక్క తత్వం. తత్ఫలితంగా మృగశిర, ఆర్ద్ర, పునర్వసు నక్షత్రాల వాళ్ళు గ్రహణాన్ని అస్సలు ఎట్టి పరిస్థితుల్లో చూడకూడదు. గర్భవతులు ఎప్పుడు చూడకూడదు. ఇంకా ఎవరెవరికి శుభ ఫలితాలు, ఎవరికి మధ్యమ మిశ్రమ ఫలితాలు, ఎవరికి అశుభ ఫలితాలు ఉంటాయంటే పంచాంగకర్తలు ఏం చెప్పారంటే మేష, మకర, కన్యా, సింహరాశులకు శుభ ఫలితాలు ఇస్తుంది ఈ సూర్యగ్రహణం. మేషరాశి, మకర రాశి, కన్యారాశి, సింహరాశి ఈ 4 రాశుల వాళ్లకు శుభ ఫలితాలు ఉంటాయి. వృషభ రాశి, కుంభరాశి, ధనురాశి, తులారాశి ఈ 4 రాశులకు కూడా మిశ్రమ ఫలితాలు ఉంటాయి. మిథున రాశి, కర్కాటక రాశి, వృశ్చిక రాశి, మీనరాశి ఈ 4 రాశులకు అశుభ ఫలితాలు ఉంటాయి. దీన్ని బట్టి మనం జాగ్రత్తగా ఈ సమయాన్ని సద్వినియోగం చేసుకోవాలి. ఎవరైనా సరే ఏ ఫలితాలు వచ్చినా కూడా గ్రహరాజు సూర్యుడు భగవానుడు, గ్రహాలకు అధిపతి ఆయన. ఆయన అనుగ్రహం అంటే గ్రహానుగ్రహం జరుగుతుంది. అందుచేత మనకు సంప్రదాయబద్ధంగా ధర్మసింధు, నిర్ణయ సింధు అనే ధర్మశాస్త్రాల్లో చెప్పినట్టుగా మనం కొన్ని నియమాలు పాటించాలి. ధర్మశాస్త్రాలు ఒక్కొక్క యుగంలో ఒక్కొక్కటి ప్రామాణికంగా చెప్పారు. కృతేతు మనుధర్మశ్చ త్రేతాయాం గౌతమ స్మృతి ద్వాపరే శంఖరిహితం చ కలౌ పరాశర స్మృతి. కృతయుగంలో స్వయంభూ మనువు రచించినటువంటి మనుధర్మశాస్త్రం, త్రేతాయుగంలో గౌతమ మహర్షి రచించినటువంటి గౌతమ స్మృతి గౌతమ ధర్మశాస్త్రం, ద్వాపరయుగంలో శంఖరిహితుడు అనేటువంటి మునులు రచించినటువంటి శంఖరిహిత స్మృతి, కలియుగంలో పరాశరులు అంటే వ్యాసుల వారి తండ్రి రచించినటువంటి పరాశర స్మృతి మనకు ప్రామాణికాలు. ఈ 4 గ్రంథాల్లోనూ కూడా గ్రహణ విశేషాలు ఎన్నో చెప్పారు, గ్రహణం యొక్క ప్రాధాన్యం చెప్పారు, గ్రహణంలో ఏం చేయాలో కూడా చెప్పారు. వాటిని అనుసరించి ప్రస్తుతం మనకు ఆ గ్రంథాలన్నింటినీ పరిశీలించి ప్రత్యేకంగా కొన్ని ధర్మశాస్త్ర గ్రంథాలను మనకు అందుబాటులోకి తెచ్చారు కొంతమంది పండితులు, జ్యోతిషాస్త్ర పండితులు. వాటినే ధర్మసింధు, నిర్ణయ సింధు అంటారు. ఆ గ్రంథాల్లో చెప్పిన నియమాలను అనుసరించి గ్రహణానికి ముందుగానే నిరవ పచ్చళ్ళు, పాలు, పెరుగు, మజ్జిగ ఇలాంటి వాటిలో దర్భలు వేయాలి. దర్భలు చాలా పవిత్రమైనవండి. నువ్వులు, నలనువ్వులు, దర్భలు, తులసీదళాలు ఎంతో పవిత్రమైనవి. భగవంతుడి యొక్క అంశ, రుద్రాంశ, అన్నిటినీ పవిత్రం చేసే శక్తి దర్భలకు ఉన్నది. యజ్ఞయాగాల్లో దర్భలే వాడతారు, పితృకర్మల్లో దర్భలే వాడతారు, గ్రహణ సమయాల్లో కూడా దర్భలే వాడాలి. అందుచేత దర్భలు కుశలు, కుశ అంటే దర్భ ఒకటే, అది చిన్న చిన్న ముక్కలుగా చేసి నిరవ పచ్చళ్ళల్లో పాలు, పెరుగు, వెన్న, మేగడ, నెయ్యి ఇలాంటి వాటిల్లో వేసి ఉంచాలి. తర్వాత పూజాగృహంలో తప్పకుండా దర్భలు, దర్భ కుశాగ్రహం తూర్పుకు అగ్రం ఉండేటట్టుగా వాటిని ఉంచాలి. తర్వాత గ్రహణ సమయానికి ముందే స్నానం చేసేయాలి. పిల్లలు, వృద్ధులు ఎవరైనా అంటే వాళ్ళు అల్పాహారం తీసుకోవచ్చు, కానీ సామాన్యంగా పాటించే సూత్రం మాత్రం గ్రహణ సమయానికి ముందు స్నానం చేసి సిద్ధంగా ఉండాలి. స్నాన సంధ్యావందనాలు పూర్తి చేసుకుని గ్రహణ సమయానికి సిద్ధంగా ఉండాలి. అంటే సుమారుగా 8:30 కల్లా
జపతపాలకు సిద్ధంగా ఉండాలి. తర్వాత పంచవేతన విగ్రహాలు ఉంటాయి కొంతమందికి, ఆ పంచవేతన విగ్రహాలు యువతలకి తీయాలి, దర్భరం మీద పెట్టాలి. ఇదంతా స్నానం చేసిన తర్వాతనే చేయాలి. ప్రాతకాలంలో నిత్యకర్మ ఉంటుంది కదా, నిత్య దైనందిన సంధ్యావందనాది జపాలు, అదంతా పూర్తి చేసుకుని సరిగ్గా 8:30 కల్లా మళ్ళీ పునఃస్నానం చేసి గ్రహణ సమయంలో శివసేనుడి కర్తవ్యం కోసం సిద్ధంగా ఉండాలి. తర్వాత గ్రహణం అయిపోయిన తర్వాత పట్టు స్నానం ముందు చేయాలి. గ్రహణం అయిపోయిన తర్వాత విడుపు స్నానం ఉంటారు, గ్రహణ విముక్తి స్నానం. అప్పుడు మళ్ళీ స్నానం చేసేసి ఒక పాత్రలో అసలు నీళ్లు పోసుకుని ఆ నీళ్ళల్లో దర్భలు వేసుకుని అందులో కొంత చిటికెడు పసుపు వేసి ఆ ప్రోక్షణ జలాన్ని ఇంట్లో అన్ని చోట్ల చల్లాలి, పూజాగృహంలో అన్ని చోట్ల చల్లాలి. వీలుంటే కడిగేయడం మంచిది. వీళ్ళంతా కూడా పూజాగృహం తప్పనిసరిగా ప్రక్షాళన చేయాలి, విగ్రహాలు పూర్తిగా కడగాలి, అలంకరించాలి, అలంకరించి పూజాగృహంలో పెట్టుకోవాలి, అప్పుడు నైవేద్యం పెట్టాలి. ఇంకా కొంతమంది ఏం చేస్తారంటే గ్రహణ స్నానాల కోసం సముద్ర స్నానాల కోసం పెడతారు. సముద్రంలో స్నానం చేయాలి గ్రహణ సమయంలో, చాలా చాలా మంచిది. నదీ స్నానాలు మంచివే. అలా చేయలేని వాళ్ళు ప్రస్తుత పరిస్థితుల్లో ఎక్కడికి ప్రయాణాలు చేసే పరిస్థితి లేదు కనుక మన ఇళ్లల్లోనే పట్టు స్నానం విడుపు స్నానం చేస్తాం, ఇంట్లోనే వాళ్ళు ఉండాలి. దేవాలయాలు కూడా ఏం చేస్తారంటే మూసేస్తారు. తర్వాత గ్రహణ అవసానం సమయం అయిన తర్వాత అప్పుడు మళ్ళీ పుణ్యాహవచనం చేసి దర్భలతో పసుపు నీళ్ళలో దర్భలు వేసి మొత్తం దేవాలయంతో కడిగేసి ప్రోక్షణ చేస్తారు. తర్వాత విగ్రహాలను కడిగి అలంకరించి లోపల ఉత్సవ విగ్రహాలను పెడతారు. మూల విరాటులను కూడా పూర్తిగా ప్రక్షాళన కడిగేస్తారు, అలంకరిస్తారు. తర్వాత గ్రహణ సమయాల్లో ఎక్కడికి వెళ్ళకూడదు, ఎవరిళ్ళలో వాళ్ళే ఉండాలి. ఈ గ్రహణం సూర్యగ్రహణం కనుక సూర్యభగవాను ఆరాధించాలి. సామాన్యంగా మంత్రోపదేశాలు పొందిన వాళ్ళు ఉంటారు, వాళ్ళు ఈ గ్రహణ సమయంలో మంత్రజపం చేసినట్లయితే వాళ్లకు మంత్రసిద్ధి కలుగుతుంది. ఉపనయనం అయిన వాళ్ళు, బ్రహ్మోపదేశం పొందిన వాళ్ళు తప్పనిసరిగా గాయత్రి జపం చేయాలి, సహస్ర గాయత్రి చేయాలి. ముందుగా గాయత్రి మంత్రం చేసి తర్వాత మనం ఏ మంత్రాలైతే ప్రత్యక్షంగా కానీ పరోక్షంగా కానీ ప్రసార మాధ్యమాల ద్వారా కానీ మనం ఏ మంత్రాలైతే ఉపదేశం పొందామో, ఏ మంత్రాల విశేషాలు తెలుసుకున్నామో, ఆ మంత్రాలు జపించాలని నిర్ణయించుకున్నామో, ఆ మంత్రాలను గ్రహణ సమయంలో తప్పనిసరిగా పునశ్చరణ చేయాలి. దాన్ని పునశ్చరణ అంటారు. మళ్ళీ పునశ్చరణ, మళ్ళీ ఒకసారి వాటిని జపం చేసుకోవటం. ఉపదేశం పొందినప్పుడు జపం చేసుకుంటాం, రోజు జపం చేసుకుంటాం, గ్రహణ సమయంలో తప్పనిసరిగా చేయాలి. గ్రహణ సమయంలో మంత్ర జపం చేయకపోతే వాళ్ళకు ఆ మంత్రం పట్టివ్వదు, ప్రభావం చూపించదు, వ్యర్థమైపోతుంది. అందుచేత తప్పనిసరిగా వాళ్ళు పొందిన మంత్రాలు జపం చేయాలి, సహస్ర పర్యాయాలు చేయాలి, లేదా అంతసేపు చేయలేమనుకుంటే శతగాయత్రి అని చేయాలి. మంత్ర జపం కూడా 8% చేయాలి, 108, అది కనిష్టంగా. తర్వాత యథాశక్తి చేయవచ్చు. తర్వాత మిథున కర్కాటక వృశ్చిక మీనరాశుల వాళ్ళు తప్పనిసరిగా రోజు ఈ సమయంలో కనీసం 6 సార్లైనా సూర్య మంత్రం జపం చేయాలి. సూర్యస్తుతి జప కుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమోరిం సర్వ పాపఘ్నం ప్రణతోస్మి దివాకరం. జప కుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తమోరిం సర్వ పాపఘ్నం ప్రణతోస్మి దివాకరం. జపాకుసుమ సంకాశం మందార పుష్పంలాగా వెలుగుతుంటాడు ఆయన. కాశ్యపేయం కశ్యప ప్రజాపతి కుమారుడు. మహాద్యుతం గొప్ప తేజస్సు గలవాడు. తమోరిం తమస్సుకు హరి, అజ్ఞానానికి శత్రువు, అంధకారానికి శత్రువు, అంధకారాన్ని పోగొడతాడు. సర్వ పాపఘ్నం సమస్తములైన దోషములను, సమస్తములైన అజ్ఞానములను, సమస్తములైన కల్మషములను తొలగించేస్తాడు. దివాకరం పగటిని చేస్తాడు, ఆయన వల్లనే పగలు అనేది ఏర్పడుతుంది. అటువంటి ఆ సూర్యభగవానుడికి ప్రణతోస్మి నమస్కారం చేస్తున్నాను. తర్వాత ధ్యాన శ్లోకం ఉంది. జపం చేసే ముందు సూర్యభగవానుడి యొక్క ధ్యాన శ్లోకం ఉందండి. ధ్యేయ సదా సవితృమండల మధ్యవర్తి నారాయణ సరసిజాసన సన్నివిష్ట కేయూరవాన్ మకరకుండలవాన్ కిరీటీ హారి హిరణ్మయ వపుర్ ధృత శంఖ చక్ర. ఇది చాలా గొప్ప ప్రభావం చూపించే శ్లోకం. ధ్యాన శ్లోకం ఉంటారు దీన్ని. మళ్ళీ ఒకసారి చూడండి. ధ్యేయ సదా సవితృమండల మధ్యవర్తి నారాయణ సరసిజాసన సన్నివిష్ట కేయూరవాన్ మకరకుండలవాన్ కిరీటీ
హారి హిరణ్మయవపుర్ ధృతశంఖచక్ర ధ్యేయ సదా సవితృమండల మధ్యవర్తి. సూర్యమండలంలో శ్రీమన్నారాయణుడు ఉన్నట్టుగా భావించాలి, ధ్యానం చేయాలి. ఆ నారాయణుడు ఎలా ఉన్నాడు? సరసుజాసన సన్నివిష్ట సహస్రదళ పద్మంలో కూర్చుని ప్రకాశిస్తున్నాడు శ్రీమన్నారాయణుడు సూర్యమండల మధ్య. కేయూరవాన్ మకరకుండలవాన్ కిరీటి, ఆయన భుజకీర్తులు ప్రకాశిస్తున్నాయి. మకరకుండలాలు ఆయన చెవులకు మకరకుండలాలు ప్రకాశిస్తున్నాయి. నవరత్న కిరీటం ధగాయమానంగా ఉంది. హారి అందరి యొక్క పాపాలను హరించేవాడు ఆయన. హిరణ్మయోపు బంగారు శరీరంతో ఉన్నాడు, బంగారు వర్ణంతో ఉన్నాడు, స్వర్ణవర్ణంతో. ధృతశంఖచక్ర శంఖచక్రాలు ధరించి ఉన్నాడు. అలాంటి శ్రీమన్నారాయణ్ణి ధ్యానం చేయాలి సౌత్రమండలంలో. అలాగే చక్షుషే జగతాం తేజోనిధయే కర్మసాక్షిణే మూర్తిత్రయస్వరూపాయ మార్తాండాయ నమో నమః. ఇది ప్రార్థనా శ్లోకం. చక్షుషే జగతాం తేజోనిధయే కర్మసాక్షిణే మూర్తిత్రయస్వరూపాయ మార్తాండాయ నమో నమః. ఎలా ఉన్నాడండి మార్తాండు ఆ స్వామి? చక్షుషే జగతాం, లోకాలన్నిటికీ ఆయన నేత్రం లాంటివాడు. తేజోనిధయే, తేజస్సుకు నిధి, తేజస్సు అంతా ఆయన దగ్గర నుంచే వస్తుంది. కర్మసాక్షిణే, మనం చేసే ప్రతి పనికి కూడా సాక్షిభూతుడు ఆయన. మూర్తిత్రయస్వరూపాయ, ఉదయం బ్రహ్మస్వరూపం, మధ్యాహ్నం మార్తాండ స్వరూపం, సాయంకాలం మహేశ్వర స్వరూపం. ఉదయం బ్రహ్మస్వరూపం, మధ్యాహ్నం విష్ణుస్వరూపం, సాయంకాలం మహేశ్వర స్వరూపం. అది మూర్తిత్రయస్వరూపం. అటువంటి మార్తాండునికి నమస్కారము. నమస్సవిత్రే జగదేక చక్షుషే జగత్ప్రసూతి స్థితినాశహేతవే త్రయీమయాయ త్రిగుణాత్మకారిణే విరించినారాయణ శంకరాత్మనే. నమస్సవిత్రే జగదేక చక్షుషే జగత్ప్రసూతి స్థితినాశహేతవే త్రయీమయాయ త్రిగుణాత్మకారిణే విరించినారాయణ శంకరాత్మనే. నమః సవిత్రే జగదేక చక్షుషే. సవిత అంటే సృష్టించేవాడు, జగత్తును సృష్టించేవాడు ఆయన. జగదేక చక్షుష, జగత్తుకు నేత్రం ఆయన. సూర్య ఆత్మా జగత్ అస్తస్థుషశ్చ అని చెప్తోంది వేదం. జగత్ ప్రసూతి స్థితి నాశహేతవే, జగత్తు యొక్క ఆవిర్భావం, స్థితి, లయము మూటిని మూటికి కారకుడు ఆయనే. త్రయీమయాయ, వేదత్రయీ స్వరూపం ఆయనే. ఋగ్యజుర్వేదం, ఋగ్వేదం, యజుర్వేదం, సామవేదం, ఈ మూడు వేదాల తత్వం కలిగిన వాడు ఆయనే. త్రిగుణాత్మకారిణే, సత్వగుణం, రజోగుణం, తమోగుణం, మూడు గుణాలను కల్పించేవాడు ఆయనే. మనలో ఎప్పుడూ ఈ గుణాలు ఉంటుంటాయి, సత్వగుణం, రజోగుణం, తమోగుణం. ఒక్కోటి ఏ గుణం ఎక్కువైతే ఆ ప్రభావం కనిపిస్తుంటుంది. ఉదయం సత్వగుణం, మధ్యాహ్నం రజోగుణం, సాయంకాలం తమోగుణం. ఈ మూడు గుణాలు ఆయన దగ్గర నుంచి వస్తాయి. విరించి నారాయణ శంకరాత్మనే. విరించి బ్రహ్మ, నారాయణ శ్రీ మహావిష్ణువు, శంకర లయకర్త పరమేశ్వరుడు, ఈ ముగ్గురు ఆయనే. అలా మనం ఆయన ధ్యానం చేయాలి. ముఖ్యంగా మహిళలు గుర్తుపెట్టుకోవాలండి, గర్భవతులు మరీ గుర్తుపెట్టుకోవాలి. గర్భవతులు చాలా జాగ్రత్తగా ఇంట్లోనే ఉండి బయటికి వెళ్లకుండా ఎట్టి పరిస్థితుల్లోనూ సూర్యకిరణాలపై తమ పైన పడకుండా జాగ్రత్త పడాలి. లేకపోతే గర్భస్థ శిశువుకి చాలా దోషాలు కలుగుతాయి. తొర్రిపళ్ళు, అలాగే పెదవులు చీలిపోయి ఉండడం, ఇలాంటి చాలా చాలా దోషాలు వస్తుంటాయి. చాలా జాగ్రత్తగా ఉండాలి. ఎందుకంటే ఆ కిరణాలు ఆ సమయంలో ప్రసరించడం వల్ల చాలా ప్రమాదాలు కలుగుతాయి. అందుచేత గర్భవతులు ఇంట్లోనే కూర్చుని ఆదిత్య హృదయ స్తోత్రం చదవండి, విష్ణు సహస్రనామ స్తోత్రం చదవండి, లలితా సహస్రనామ స్తోత్రం చదవండి, హనుమాన్ చాలీస చదవండి. అలా భగవన్నామస్మరణ చేసుకుంటూ ఉండాలి. మహిళలే కాదండి, అందరూ కూడా. అంటే పురుషులు మంత్రజపాలు చేసుకుంటారు, ఈ మిగిలిన వాళ్ళు స్త్రీలు, పిల్లలు, స్త్రీలు, ముసలివాళ్ళు వీళ్ళు సూర్యభగవాన్ని స్తోత్రం చేస్తూ, ఆదిత్య హృదయం స్తోత్రం చేస్తూ, అందులో ఆదివారం వచ్చింది చాలా విశేషం, ఆదిత్య హృదయం స్తోత్రం చేస్తూ. అలాగే ఇప్పుడు మనం చెప్పుకున్న స్తోత్రాలు, నమస్సవిత్రే జగదేక చక్షుషే జగత్ప్రసూతి స్థితినాశహేతవే త్రయీమయాయ త్రిగుణాత్మకారిణే విరించి నారాయణ శంకరాత్మనే చక్షుషే జగతాం తేజోనిధయే కర్మసాక్షిణే మూర్తిత్రయస్వరూపాయ మార్తాండాయ నమో నమః. ధ్యేయస్సదా సవితృమండల మధ్యవర్తి నారాయణ సరసిజాసన సన్నివిష్ట కేయూరవాన్ మకరకుండలవాన్ కిరీటీ హారి హిరణ్మయవపుర్ ధృతశంఖచక్ర. ఇలా స్తోత్రాలు చదువుకుంటూ ఉండడం మంచిది. జపాకుసుమ సంకాశం కాశ్యపేయం మహాద్యుతిం తర్మోరిం సర్వపాపఘ్నం ప్రణతోస్మి దివాకరం. ఇలా స్తోత్రాలు చదువుకుంటూ
గర్భవతులు, బాలలు, వృద్ధులు ఆ సూర్యభగవాన్ని స్తోత్రం చేస్తూ ఇళ్లలోనే ఉంటే మనకు మహామారక స్థితిలో ఉన్నటువంటి కరోనా లాంటి వ్యాధులు మనల్ని ఎటువంటి ప్రభావం చూపించవు. మనపైన మనకు రక్షణ కల్పిస్తాయి సూర్యకిరణాలు, వాటి నుంచి మనకు పరిరక్షణ కల్పిస్తాయి. అందుచేత ఆ సమయంలో ఈ కర్తవ్యాన్ని పాటించాలి. జ్యోతిష శాస్త్రంలో మరో విషయం చెప్పారు, ఏమిటంటే గోధుమలు సూర్యుడికి సంబంధించిన ధ్యానం ధాన్యం. నవగ్రహాలకు నవధాన్యాలు ఉన్నాయి, సూర్యుడికి గోధుమలు. గోధుమలు నానబెట్టి గోవులకు ఆహారంగా ఇవ్వటం, అలాగే గోధుమలు బ్రహ్మజ్ఞాన సంపన్నులైన వాళ్ళకి దానం చేయడం, లేదా బీదవాళ్ళకి దానం చేసినా పర్వాలేదు. అలాగే గోధుమ పిండితో రొట్టెలు చేసి పంచటం, పేదవాళ్లకు ఇవ్వటం, అలా దానం చేయడం. అలాగే వస్త్రదానం చేయడం. ఈ గ్రహణ సమయంలో దానం చేస్తే విశేషమైన ఫలితం కలుగుతుందండి. అలాగే కొంతమంది పితృదేవతల గోత్రనామాలతో గోదానం చేస్తారు, అది చాలా చాలా మంచిది గోదానం చేయడం. అలాగే తోటకూర, సూర్యుడికి సంబంధించినటువంటి ఆకుకూర తోటకూర ఆవులకు పెట్టాలి. అలాగే బెల్లం కూడా సూర్యభగవానుడికి సంబంధించినటువంటి విశేషమైన ద్రవ్యం, అది కూడా బెల్లం నూరి ముక్కలు చేసి ఆవులకు పెట్టడం శుభకరం. పితృదేవతలకు తర్పణాలు ఇవ్వాలి, అది మర్చిపోకూడదండి. తప్పనిసరిగా మన పెద్దలు ఎవరైతే ఉన్నారో, ఈ లోకం విడిచి వెళ్ళిపోయి ఉన్నారో, వాళ్ళ గోత్రనామాలతో తర్పణాలు ఇవ్వాలి. మరో విశేషం గమనించారు ఇక్కడ, వాళ్ళకు తర్పణాలు ఇచ్చే ముందు సూర్యభగవానుడు ద్వాదశాదిత్యులకు తర్పణాలు ఇవ్వాలి. దానికి ముందుగా అలా తర్పణాలు ఇచ్చేప్పుడు మనం బీజాక్షరాలతో తర్పణాలు ఇవ్వడం చాలా చాలా మంచిది. ఓం హ్రాం మిత్రాయ నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రీం రవయే నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రూం సూర్యాయ నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రైం భానవే నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రౌం ఖగాయ నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రః పూష్ణే నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రాం హిరణ్యగర్భాయ నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రీం మరీచయ నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రూం ఆదిత్యాయ నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రైం సవిత్రే నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రౌం అర్కాయ నమః అర్ఘ్యం సమర్పయామి, ఓం హ్రః భాస్కరాయ నమః అర్ఘ్యం సమర్పయామి అని ద్వాదశాదిత్యులకు అర్ఘ్య ప్రదానం చేయాలి, తప్పనిసరిగా ఇవ్వాలి. ఇంకా సూర్య నమస్కారాలు అలవాటు ఉన్నవాడు సూర్య నమస్కారాలు చేయగలవాళ్ళు, ఓం హ్రాం మిత్రాయ నమః, ఓం హ్రీం రవయే నమః, ఓం హ్రూం సూర్యాయ నమః, ఓం హ్రైం భానవే నమః, ఓం హ్రౌం ఖగాయ నమః, ఓం హ్రః పూష్ణే నమః, ఓం హ్రాం హిరణ్యగర్భాయ నమః, ఓం హ్రీం మరీచయే నమః, ఓం హ్రూం ఆదిత్యాయ నమః, ఓం హ్రైం సవిత్రే నమః, ఓం హ్రౌం అర్కాయ నమః, ఓం హ్రః భాస్కరాయ నమః అనే బీజాక్షరాలతో సూర్య నమస్కారాలు ద్వాదశ పర్యాయాలు ద్వాదశ విధాలుగా చేయాలి. తత్ఫలితంగా సూర్యభగవానుడి యొక్క పరిపూర్ణమైన అనుగ్రహం పొందుతాం. ద్వాదశాదిత్యులకు అర్ఘ్యప్రదానం ఇచ్చిన తర్వాత తప్పనిసరిగా వసురూప, రుద్రరూప, ఆదిత్యరూప, పితామహ, ప్రపితామహాదులకు తర్పణాలు ఇవ్వాలి, మర్చిపోకూడదు. పితృదేవతలకు అమావాస్య చాలా పరమప్రీతికరమైన రోజు. దేవతలకు పూర్ణిమ, పితృదేవతలకు అమావాస్య చాలా విశేషమైన ప్రీతికరమైన రోజులు కనుక తప్పనిసరిగా ఆ సమయంలో దేవతలకు, పితృదేవతలకు అర్ఘ్యప్రదానాలు తర్పణాలు ఇవ్వాలి. దేవతలకు ఇంతకు సూర్యభగవానుడికి ఇచ్చాం కదా, ద్వాదశాదిత్యులకు ఇచ్చాం కదండి. మనకు అష్టవసుగణం, ఏకాదశ రుద్రగణం, ద్వాదశ ఆదిత్యగణం, దేవ పృథ్వీ అధిదేవతలు, మొత్తం త్రయస్త్రింశత్ దేవతాగణం ఉంది. అందులో ఏకాదశ రుద్రగణం, ద్వాదశాదిత్యగణం చాలా విశేషమైన ప్రభావం కలిగింది. ద్వాదశాదిత్యులకు తప్పనిసరిగా మనం అర్ఘ్యప్రదానం చేయాలి, పితృదేవతలకు తర్పణాలు ఇవ్వాలి. ఇంకా ఆ రోజు ఎక్కడైనా శ్రాద్ధకర్మ ఆ తిథి నాడు వస్తే ఇంకా అంతకంటే విశేషమైన పుణ్యం ఉండదండి. ఆ రోజు శ్రాద్ధకర్మ తిథి ఉన్నా లేకపోయినా నదీ తీరాల్లో సాగర తీరాల్లో అవకాశం ఉన్నవాళ్ళు అక్కడికి వెళ్ళినప్పుడు, అంటే ఇప్పుడు అవకాశం ఉండదు, మామూలుగా ఆ పరిసరాల్లో ఉన్నవాళ్ళు అక్కడ పితృదేవతలకు శ్రాద్ధకర్మ చేయడం చాలా చాలా విశేషం. శ్రద్ధయా దేయం అశ్రద్ధయా అదేయం, శ్రద్ధగా ఇవ్వాలి. శ్రద్ధగా చేసే కర్మనే శ్రాద్ధము అంటారు. పిండ ప్రదానాలు చేయాలి,
శ్రాద్ధకర్మ నిర్వహించాలి. ఆ సమయంలో గోదానం, వస్త్రదానం, అన్నదానం విశేషంగా చేయడం మంచిది అనే ఎంతో ఫలితాలు వస్తాయి. పితృదేవతల పేర్లతో చేయాలి. పితృదేవత పేరుతో గోదానం చేయాలి. వసురూప, రుద్రరూప, ఆదిత్య రూపాలుగా ఇలా విశేషమైన కార్యక్రమాలన్నీ కూడా గ్రహణ సమయంలో చేయడం వల్ల ఆ సూర్యభగవానుడి యొక్క పరిపూర్ణమైన అనుగ్రహం పొందుతాం. మానసిక శారీరక స్వస్థత కలుగుతుంది. దేశక్షేమం, లోకక్షేమం కోసం చేస్తున్నాం అనే సంకల్పం ఉండాలి. దేశక్షేమం, లోకక్షేమం, అందుకే మన సంకల్పంలో చెప్పుకోవాలంటే గ్రహణ సమయంలో మమ ఉపాత్త దురితక్షయ ద్వారా శ్రీ సూర్యభగవాన్ ఉద్దేశ్య సూర్యభగవత అనుగ్రహ ప్రాప్త్యర్థం ఏ అస్మిన్ విశేష రాహుగ్రస్త సూర్యగ్రహణ సమయే లోకక్షేమార్థం దేశక్షేమార్థం కరోనా ఇది విషవ్యాధి నియంత్రణార్థం విమోచనార్థం సర్వేషాం దేశ విదేశ జనానాం మానసిక శారీరక స్వస్థతా ప్రాప్త్యర్థం జపం కరిష్యే, మంత్రజపం కరిష్యే, హనుమజపం, సుందర మంత్రజపం కరిష్యే, మృత్యుంజయ మహామంత్రజపం కరిష్యే, శ్రీ వెంకటేశ్వర మహామంత్రజపం కరిష్యే, అలాగే పార్వతీ పరమేశ్వర మంత్రజపం కరిష్యే, ఇలా సంకల్పాలు చెప్పుకొని హైగ్రీవ. కొంతమంది వేద విద్యార్థులు ఉంటారు, వేద పండితులు, వేద విద్యార్థులు, స్మార్త విద్యార్థులు, సంస్కృత విద్యార్థులు, వాళ్ళు ఏం చేస్తుంటారంటే హయగ్రీవ ధ్యానం చేస్తారు, హయగ్రీవ జపం చేస్తారు. హయగ్రీవుడు విద్యార్థి అధిదేవత. జ్ఞానానందమయం దేవం నిర్మల స్ఫటికాకృతి ఆధారం సర్వ విద్యానాం హయగ్రీవం ఉపాస్మహే. ఈ ధ్యాన శ్లోకం చదువుకుని ఓం క్లీం శ్రీ హయగ్రీవాయ నమః. ఓం క్లీం, క్లీం అంటే జ్ఞాన బీజం, అది క్లీం అనేది జ్ఞానబీజం. ఓం క్లీం హయగ్రీవాయ నమః. ఓం క్లీం హయగ్రీవాయ నమః. ఓం క్లీం హయగ్రీవాయ నమః అని 108 సార్లు హయగ్రీవ మంత్రాన్ని జపం చేయడం చాలా చాలా మంచిది. అలాగే దక్షిణామూర్తి స్తోత్రాలు కూడా చాలా మంచివి. ఇలా చేయడం వల్ల ఆ దేవతల యొక్క పరిపూర్ణమైన అనుగ్రహం కలుగుతుంది, లోకక్షేమం దేశక్షేమం కలుగుతుంది. అందరూ బాగుంటే అందరిలో ఒకరమైన మనోభావం ఉంటాం. నాచిన్ని పొట్టకు శ్రీరామక్ష అనుకోవడం స్వార్థం. అందరూ బాగుండరు, నేను ఒక్కడిని బాగుంటే అది సాధ్యమవుతుందా? అందుచేత అందరూ బాగుండాలి, అప్పుడు అందరిలో ఒక భాగమైనటువంటి నేను బాగుంటాను. విశ్వస్య కళ్యాణమస్తు, సర్వేషాం శాంతిరస్తు, సర్వేషాం పుష్టిరస్తు, సర్వేషాం తుష్టిరస్తు, లోకా సమస్త సుఖినో భవంతు అని ఉదాత్తమైన భావనతో ఈ సూర్యగ్రహణ సమయాన్ని సద్వినియోగం చేసుకుంటూ భగవన్నామ స్మరణతో మనం ఈ సమయాన్ని లోకక్షేమం కోసం ఉపయోగించినట్లయితే మనకు, లోకానికి, సమాజానికి సర్వశ్రేయస్కరం. అలా చేస్తారని, సూర్యభగవానుడి యొక్క పరిపూర్ణమైన అనుగ్రహం పొందుతారని, ఈ సమయంలో యథాశక్తి దాన ధర్మాలు చేయడం వల్ల వాళ్ళకు సంతోషాన్ని కలిగిస్తాం, మనము సంతోషంగా ఉంటాం. నాస్తి రాగ సమం దుఃఖం, నాస్తి త్యాగ సమం సుఖం అంటోంది శాస్త్రం. కోరికతో సమానమైన దుఃఖము లేదు, త్యాగంతో సమానమైన సుఖము లేదు. అందుచేత మనకు ఉన్న దాంట్లో యథాశక్తి గోధుమలు దానం చేయడం, అవిదానం చేయడం, విధానం చేయడం, వస్త్రదానం, అన్నదానం, హిరణ్యదానం, అలా యథాశక్తి దానాలు చేసినట్లయితే భూత తృప్తి కలుగుతుంది. అలాగే అందరిలోనూ ఉన్న ఆత్మ సంతోషిస్తుంది. తర్వాత గ్రహణ సమయం అయిపోయిన తర్వాత మళ్ళీ కేశవాది నామాలతో సంకల్పం చెప్పుకుని ఆదవ పూజ్యో గణాధిప, ముందు గణపతి పూజ చేయాలి, తర్వాత సూర్యభగవాను పూజించాలి, గోధుమ రవ్వతో చేసినటువంటి ప్రసాదం నివేదన చేయాలి, కొబ్బరికాయ కొట్టాలి, ఆ నారికేడ ఫలం సూర్యభగవాను అభిషేకించాలి, నివేదన చేసి హారతిచ్చి ఆ సూర్యభగవాను యొక్క ప్రసాదంగా ఆ గోధుమ రవ్వ ప్రసాదాన్ని తీసుకోవడం వల్ల అకాల మృత్యుహరణం, సర్వవ్యాధి నివారణం, సమస్త పాపక్షయకరం, శ్రీ సూర్యనారాయణ సూర్యపాదోదకం పావనం శుభం అని ఆ స్వామికి నివేదన చేసినట్టు కొబ్బరి నీళ్లు, కొబ్బరికాయ కొబ్బరి చెప్పిన నివేదన చేస్తాం. ఆ కొబ్బరి నీళ్లు స్వామికి అభిషేకం చేసిన కొబ్బరి నీళ్లు స్వామి పాదోదక తీర్థంగా స్వీకరించాలి. తర్వాత నివేదన చేసినటువంటి గోధుమ ప్రసాదాన్ని, అంటే గోధుమ రవ్వను ఆవుపాలల్లో ఉడికించి దాంట్లో బెల్లం వేసి వండి దాన్ని నివేదన చేయాలి. సూర్యుడికి చాలా ప్రీతికరమైన వస్తువులు గోక్షీరం, ఆవుపాలు, గోధుమ రవ్వ, అలాగే బెల్లం, ఈ మూడు ఆయనకి పరమ ప్రీతికరములు. ఆ ప్రసాదాన్ని స్వామికి నివేదించి మనం తీసుకుంటే
మనకు ఎల్లవేళ మానసిక శారీరక స్వస్థత కలుగుతుంది. లోకక్షేమం, దేశక్షేమం, సమాజక్షేమం కలుగుతుంది. సర్వేభ్యః శుభం భవతు. స్వస్తి.